哇哦！ OK，看 YouTube。我感覺翕相影啊。 OK，YouTube start 了。小英個了誒。啊。真正重這本冊。 OK，等陣。按個相機出來哦。喂，我勁勁勁嘅相機，等陣。去嘅去嘅。係啊係啊，各位聽眾，記得歡迎到來收聽，本來學嘅節目，這個禮拜我就講翕相，欸欸，翕相應該就欲放個紅色的，這個啊，這個你在小英洗小英的房哦，一個一個房的，你看見嗎？紅紅的，是不是？紅灰的。洗小英的房間的時陣呢，其實介紹人的誒。誒，這個 clubhouse 是成 clubhouse 的特別嘉賓呢，是轉 clubhouse 特別399啦，半鹹甜啊，誒，Hello，誒，按怎無哈？誒，live 無 feed 去的，誒 feed 無 live 去，按怎會 feed 無 live 啊？是啊，等陣佢 try 過，等陣啊，啊，我特別 live 的時間來出事的啊，我的物件，真衰，OK。OK，OK，now，我應該是 Clubhouse 嚟聽到 echo 係，當叫人講話是。我無聽到啊。哦，無無，等陣我開頭，because 我冚掉 Bluetooth 係咧。唔係，當叫咩？當你聽到人家聲，哎，個 OK 我講話，Clubhouse 人。 Hello。啊，OK OK。 Test test test。 OK，啊，OK OK，有有。So Clubhouse 的人有袂使講啦，毋是半鹹甜啦。啊，BK 其實其實困起來啦，了加啊抓落，正啊，欲講講翕相翕相影鏡，了閣有當叫我到底坐彼個這個叫咩 room 啊？dark room 誒，我到底 dark room 誒，紅紅了，紅紅，哇！你真係 dark room 咯，按呢翕相影，我無愛看啊。你個關個你。你冇得鬼啊！你看我這只是是唔是啥 dark room 啊？因為我有回憶，那我就會飛出來。 dark room，OK OK。啊，其實這個我的話題是講翕相影，翕相影欲聽人看，講人有啥物啊？啥物叫欲共阮講，講人頂晝的時偷接攝影機，人翕相影啊，佮佮當今今日用啥物攝影機，還是用你電話，電話按怎用，啥物 trick 哦，遐呢物件，講著翕相影的咯。然後逐擺攏嘛是看著咯，頂這頂晝時聽著捌條講伊的攝影機嘛，到底翕著幾个攝影機。所以你當個頂晝是啥物啊？你會記你的 DSLR 頭是啥物？我用了彼个啊 Canon EOS 300個300 400D 啊，400D。哦。哦。係 legend 哦，彼个彼個是，at times 是 like semi 啊，是 semi pro 啊。嗯，特別換 lens 啦。欸。他他換頭前 lens 換 OK。了。了，伊是啥物？伊是毋是 full frame 啦？伊是 full frame，伊是 crop factor。啊啊啊啊！啊，crop factor。無無，我知你 camera 閣有無？你 camera 還是無使佢了？有啊，閣有啲啊，那是。閣有啊。我揣看，我揣看呢。哈哈，啊咪你閣有啊？當今。有有，彼个特別伊伊誠久啊，特別有這收掉咧，because 是。你頭一粒是。啊，啊你來我去揣嘛。你無驚伊幾條落面啊？對咯，無無無，莫笑。伊幾條落你小影嘅啊？嗯。OK 啊。豆家咧，豆家你冇翕相影啊？豆家。等陣等陣等陣，我就看我 camera 先哈，我我 actually 有一碟一碟，啊比我阿啊無用阿久了，欸，我 effect 都未較得去嘅，啊，那麼嘛那做 effect，apply effect。攏上環別個人個了，上環你頭一粒的攝影機啥物？啊，我頭一粒是這個。嗯，這啥物票？啥物票啊？我這個我這個啊，Canon 的。幾年啊？幾年？欸，我這粒袂曉騙啊！這粒吼，人人贏看人人較啊贏物件吼，伊會叫我去行，我行吼，然後我甲伊講我 very interested，你袂予我，伊袂予我，啊，無夠500箍本，這粒。哦，欸，那這是幾年嘅？幾年嘅？幾年嘅啊？啊，2000年款了，2001、2002款。然後這粒不是用甲變久，用甲變應該是2010款啊。啊，有 problem，然後我翕入時候，我感覺我的伊會比較伊會 expose 甲伊會更加高啊。傷貴。啊，傷貴，所以就說是這粒吼應該是講起銷啦，因為我毋知我誠久啊啊，就無我無我應該無跑 on for more than 10 years 了。這粒。你是蝦米 model？ Canon 啊，PowerShot。哦，PowerShot。嗯。欸，我這粒阿久啊，這粒。我頭一粒 camera 上嘅是 PowerShot 本啊。嗯。啊免頭一粒 digital camera。我有我想愛買 camera 阿久啊嘅，但吼，我揣無著 any reason for me to use and then to buy 咯，因為我無用 smartphone 加做個 camera。來了來了，我揣著啦。啊，揣著啦，OK，好，你講。了了。哦。哇！我啲陽光翻了，陽光翻了。哦，應該錄個塗個塗個伊錄錄配下。出來，Rebel 出來啊。Rebel 無敵啊。哦。塗個錄配下。欸，放心啲，特別無無扎啥啊。哦。了，這個 camera 我用誠久啊，聽說我用來，哦，since 哇，這個我買這個 camera 時啊，艱苦，我單單只無食。你收鐳下，你收鐳。收鐳，如果我學堂了嘛，我讀冊了嘛。所以你買這 camera 濟，就等你會記哦。欸，你是幾時有興趣去翕攝影嘅？做咩是袂買攝影機？你是毋是你還沒夾？還沒還沒還沒拄會等嘅有一個先生教你曉？無無無，古早我是讀國考暑假的，了 after that 我讀老一 forum 當在老一。哦，老一老一就係伊嗰時咧得嘅。啊，所以古早我弟弟來啥伊 computer 物個了啊，了看著人伊 camera 哇，了啥去買一粒 camera，了愛翕攝影本來暑假去。他是你幾歲？會買一粒是？Form 2 form 3 呢？哦哇，了佢日日燒你家己。啊，日日是攞，actually 是2000幾呢隻 camera。But then at that time 2000幾是真 big 嘅 figure 嘅。啊，了 after that 我嘛大大隻，哦，收鐳大大隻。你買隻啊？你一頭 skip 你秒過來收鐳。我從早起是到厝時啊，before 去學堂食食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 啊。就係巴，就係巴。硬硬錢啊，那就一去學堂時無食，你家你的上下你的 pocket money，你的 allowance 來收鐳。啊，所以 imagine 一日我無予我5箍啊，我會收。啊，快結婚嘛，你直接係讀5箍，你有這這啊，所以你收咗幾年？我收啊，roughly around 一年個嘅。有你你會教我，還是你個揣 sponsor 啦，叫你叫你家己收淡薄，了你家己。我準準。哇！你而家家己收個了起來。啊，你後尾有幾年啦，剩啥？哎，蝦米 protector，咪個咧 screen protector 哦。啊，咁每個人哦，誒，每樣就裝。冇鐳啊，冇個鐳，係你家你俾 camera 嘅。哦，你個嘢咁好。啊，你冇我冇鐳，我 try my best 啊，冇鐳啊，一直。你去倒位買？我到邊頂咁大位買。啊，所以誒，本是捌嘅啦，大陸一捌嘅。啊，所以就 OK 咯，你個學啊，很 OK，好勢啊。然後參伊參伊 kit lens 晒。啊，嗰個是一個 set 嚟。OK 啦，佢算啦。你 after that suka 啦，你 after that until today 我個翕相，因為 sometimes occasion 先去 certain special place 我會去用 camera 去翕咯。但係你算啦，我 upgrade 個 full frame 啦，我 upgrade 用 full frame 咩都。哇，OK，你 between 一粒加當今嘅攝影機內面個買幾幾粒？還是就是這粒呢？這粒呢？Once upgrade from this to this, from this to full frame。啊，full frame 個。你 full frame 上面都不是 Canon 啊？你別你 lens 應該係公司用，應該是買對 Canon 啩？我來看伊個 full frame。邊樣？來。我 full frame 上 6D。哦。哇哦。Canon 本嘅喎。啊，Canon 本嘅，我就說 Canon 嘅。你係咪 lens？這 1740 L L lens 啊。啊，so it at that time 我我冇翕啦，有時翕 portrait，有時翕。because 我 nowadays suka 去翕啊 cafe 啊 coffee 啊，彼物件。So food 啊，成日我把都翕 food，有時 for fun 啦，just for fun 啦。然後就一人講咧，欸，哇，你翕相就欸，你欲予我看，就你 screen share 我看你 photography 啊，確定，確定啊，確定，確定都忘記出，嗯，因為嗱可能成人者肯定都來看。啊，OK OK。 Background 都 show off 啫嘛，你 photography skill。 So before that when I start 我買 on the first 粒嘅時候，我有 help，我有 decided to say that hey，我愛做 something with this camera，so 我 help 我學堂，one of the year 我 help 學堂，翕咗咩？event，我佮我一個 friend 啊，阮是 e camera 本嘅，學堂嗰邊嘅，我大老一講話本嘅，so 翕翕翕 event 咯，sports day，啊翕 even 佢哋 chat 啊，佢哋小看啊，啊，阮是翕個了翕嘅，個了我人翕嘅，一人一人面搭搭班，阮是我人翕。哦哇，亂哦哇，咱就這下聲。我 that time 啊，一班內邊有20、30個人。等陣，你這朋友到底個跑水哦？無無無。哎呀，我一個做 sound check 嘅朋友啊，伊毋是到底還沒拄你出來咋？哦，我知自己嘅。你知自己翕攝影是冇呢？ J 嘛 J。哈哈，你知啊？你捌啊？古早捌伊。你是伊 senior 是啷上嘅？我是伊 senior。哦，你是伊 senior。 So the time start 用這 camera，然後after upgrade to 這個 full frame，full frame 是我 upgrade when 我 start officially travel to I think so 我去是哦 Korea，我去 Korea，有一道我去 Korea for nearly one month。哦。啊，我講 Korean friend，so that's why I decide like，哦，我 already like 去 travel 嘅股，why not？ Take something quality 啦。So that's why 我講哦，let's upgrade 啦。啊，這是幾年啊？你已經 already 有 smartphone 呢？毋是？啊，tapi I still prefer full frame。哦，蝦米水？蝦米水？ First of all, photo quality, second is color, third is the depth 啊，伊個伊個伊個無得 flat 哈，對對。對，伊伊無是個了變個了，伊有你你你 depth of field 你佚佗 depth of field。你會 feel 到 distance depth of field 啊 distance。That's what I like 啦。 OK，但我未看咧，我未看啊，這個 Clubhouse 上面咧，Clubhouse 上面抄抓落啊，你你頂到你頭一粒攝影機是啥物？無啦，我無無 into photography。 Tapi 無咧，平常咧 day to day every day 哈，你攝影啥物，你會記錄，咱嘛是有 every day 嘛是咱有攝影機本的嘛？你會記哦？這是我 father 翕的啦，較濟，because 我無插 about cameras 的物件，我都袂曉用嘛，無 suka 我都袂曉用。啊，有啦有翕啦，因為嗰時我 father suka cameras 的，所以伊 I think Canon 嚟嘅，咩 camera 是 Canon 的，伊真 suka camera，所以買買幾幾幾若粒啦。啊，了咱我用的是愛翕相的時是 more like 彼個 automatic 咧，用 automatic auto focus 啊，按呢款的哈，按呢款的，所以翕了無媠的，你家己 manual 來曉，家己按呢做的較較媠咯。欸，了了你你翕你成日 these days 較濟你是用彼個用電話的 phone 來翕的啦。係咯，用電話咯。頂到你感覺到 before 咱無 smart 無 before 咱有 smartphone，before 咱有彼個 point and shoot 彼個 auto focus 的攝影機的時，翕攝影是啥一個？你特別 into photography，你特別愛翕，特別有攝影機閣貴，然後閣特別買 film，閣特別買，閣特別 develop 下面的款物件，所以你感覺就是啊，你對就是無興趣，你是無攝影機的。我會記你共我講，講你去看，啊你淡尾 concert 的時，你是無攝影機，哈，你 brother 講啊？哈哈哈，對咯對咯，because 啊，你你去 concert 的，你愛有咧 zoom 的款的嘛？哈，比較小意思哈。哈，你。哈，所以伊伊伊行，頂是 just normal 的 camera 那個哦，彼個那個都袂翕啦，無媠哦，哈，一個暗艱苦咯，艱苦，啊，哈，對，你袂伊伊袂做 anything 嘅，你 just 按怎翕爾，whatever，伊伊翕都翕掉按呢款爾，你你無媠啊，哈，你有彼個，哈，你就講是你咧，啊，有 zoom 的會會翕到媠咯。我嫌啲，你頂到細漢細漢的時咧，你有是厝內有翕攝影哦。有， I think the one that 我會記的攝影機咧是我 late early 2000s 我話的買，because the 舊的歹啊。So that one 是 Pentax 嚟。哦 Actually，，Pentax 我翕會記。攝影袂歹咋，是水的咋。誒，你是 point and shoot 哦？ Point and shoot 咯。有淡薄 zoom 啦。啊比這是 digital 還是analog？這個是 manual 的，你看，伊有伊有。哦，等我，你到底 show，你到佇 Clubhouse show，啊，不到佇 Face。 Google Meet。哦，OK，等我無看，你聲出出就正，所以無 automatically 補起來，等我都袂變到嚇。這是我翕的。哇，水哦！等我看。哇，夠這是翕咯！ manual 翕的。哇，關鍵夠翕夠翕。哦，這到 US 了。無這 UK，這 London。哦。 London 的 Millennium Bridge that time 是真新爾。哦，哎，先袂記嚇。這個這個是。哦，這是這是嚟。 modern。這是。我你講搞笑物件，你物件敢若個骨無嚼的。係多 photo album 會慢慢來嚼。這是 London Eye that time 是真新爾。誒，OK，我會問 before 咱 show off 來 say photo skill 過，人我會問人嚇咩？準備 show off camera 先嘛？對對對對對對。哦，camera 個有，這個是3年、3、4年。後邊後邊後邊這個是 Lomography。哦，Lomo。 Lomo 是，that means 伊伊 after。哎呀，這邊拖出來一支啥物來？伊就出來 film 啊。 Filter, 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 light filter。哦。這是啥物 Lomo 誒？我唔捌看過。這個是叫咩啊？這這 model。Color splash。誒，佢用未啊？這個 Lomography 是咩意思？Lomography 是伊老毛咧，老人翕一下。Lomography 嘛。伊來翕的時候，影先呢。哦。哦。有 color 你做這個 weird 的 effect 啦，伊是真正 fun 的 camera 來，伊是面是壓字啦，伊是嚇壓字壓字，伊面是 clear 的咋，伊面是講愛翕。水水的。所以伊個 filter 啦，所以成個色是 filter 呢。但係真濟 type 的 Lomography 有一個 A1 嚇，是 based on 一個 Austrian 的 old camera 的 concept。哦。伊有真正濟 camera 的一個 brand。So this is one of it 啦。嗯嗯嗯嗯，OK OK。 Okay, actually, Lomo camera it started from Austria, I'm not mistaken. Austria. Yeah, then after that, 伊是做 like a pop style 的 photography 啊。哦，是 pop art 的。 Yes. 啊。 Maybe 係你啊 RGB 的，like three color separation 啊，啊 contrast high contrast quality photo 啦，按款物件。誒，我問咯，我應該整，我看就是整會曉有研究攝影機，啥電腦電腦的攝影機，就講你都袂明白哈，咱就講，誒，這啥物？哇，OK，哇，你這是咩？這是 是 antique 誒。 OK，你這裡我終於是喜歡咧，because Canon Malaysia 我我我我這裡有數啊，伊這裡被 fix 的，這裡是 consider as a antique。這是 Canon the first A1 for that's a semi-digital camera，so 伊會 help 你on exposure 彼物件，伊有一個 sensor 佇內邊的，so this is the first Canon that have this technology。So 這是 consider antique。So why I keep this in this way in airtight is because 伊驚生個。 Yes, first is 生個，second thing is 我莫伊 deteriorate 了。哦。啊，because 伊這個 camera 咧是 consider as a history 啦。OK，so OK，你買是你是買 use 是只是你成個你厝內人用落來？這個是厝內人用的。哦哇！OK，so for my dad, for my grandfather to my dad。哇，歷史哦。 Okay. So this is one of the. 誒，你你捌翕過哦？你捌翕 develop 過哦？The okay, the thing here is 我有 develop 過舊的攝影，tapi 啊我無彼攝影，攝影佇佇檳城啦。Tapi 這個伊有 issue 啊，係 trigger 位。哦。 So 我 send 予 Canon，Canon 講袂做了，tapi 我 still until today 啦，I still on and off finding camera experts to see how to fix this。哦，是，所以你會看下看啦，有可能有啊哈，揣著。啊，剛剛揣著，無無敢若會做。 maybe 美國有，美國。啊，都欲都欲揣哦。貴，maybe 貴。啊。 To repair。哇，誒，這是你講用起的。 So，然後 lenses 咧？lenses 個有佇，tapi 無多精啦。啊。啊，但這個 camera，yes you can，I can buy use on on outside, but I don't want because this is 這這 coming 你 down 有 from some 有你的這有 Sentiment value，你 sentimental value。 Yeah. Then the second 這是係咪 camera， model 你講這 Canon A1。？Canon A1 A1，OK。 Yeah. I think it's based on that same A1 咯，佢哋 Lomography A1 是 based on 一個新舊的 camera 嚟。From like I don't know when 啊，1900 Then- or something. Yeah. So 這粒 battery 啊，嚇這粒 battery 以前有隻 battery 內邊的啫。啊哈哈 OK，嚇。係你 battery 前日較較脆的。哦。啊，你個 battery 啊，這是啊 internal 成個講破伊會看啦，伊會 date 係咪吼？係 battery 過來做咩？ numbering num 加 number 啦，哦還是 date 加 number sensor auto exposure 這物件。啊，係你 battery 的 I last seen 啊，50塊一粒。哇！啊，你買啊？未啦，買會 deteriorate 咧，買會走。我有買一粒，我燒掉，變成無膠啲係。啊 Tapi the problem is 我愛 fix 佢個 shutter 先。哦，伊 shutter 上面很 problem 啊，伊袂定啊，伊袂定啊。 I see。佢定一定伊袂切切，你是講？切切嚇，好笑。Very sad 啦，very sad。反正反正我我我阿 miss 掉，你 battery 一粒幾鐳？ 50塊。 50塊。啊，so 這粒是 one of it。哇！Second camera，這個來就 check 鏡。哈哈，來。 Are you ready？哈。哦，哇！這是 camcorder。 Yes，這是 camcorder，這舊的本是history 啦，one of the。哦，你這是本是你講係咪啊？Yes，出落來。嗯。係咪係咪？在外講落來咯，放外講。 Canon Auto Zoom。係咪啊？Canon Auto Zoom 518 SV。哇！所以你講，你做咪是有 home video 咯？Film 有啦。這是啥物 film？這是啥物？這是啥物 millimeter 的？伊個cartridge 啊，四格看了。啊，我係啊，剛才我講燒掉看了。這是這是 actually 這是 video 還是 photo ？video video video 伊是啥物？伊是 cartridge 啥物？伊是 tape 來哦。還是 film？啊，Super 8 cartridge 嚟。哦。這是 Super Super 8，那咪是伊是，那咪是 film 啦。 Yes, yes, 是 film。 Super 8 film，哇！是，我知啊，是 Kodak 做的。哦。嚇，呢呢嚇。哇，Super 8，哇啦！啊，Super 8 這久啊，所以這個 cartridge 啊，這是這個 left side 嚇，這個 left side 是 full packaging 啊。伊個 air air tight 的係 aluminum foil。這個是可以夾出來的。啊，了了，伊我個燒掉伊阿阿尾 original 啊。了你有揣著厝成個翕了的 footage 個了？有啊，我揣著，tapi 你係 playback 啊？你會使去 transfer send 人 transfer 哦。啊，會 develop 這個。你咪 develop transfer 去成 digital 好咯？我阮愛哦。應該是有啦，這邊。有，tapi 都袂揣，如果我揣誠濟啊，有的人袂曉做。because 有的是 modern 啊嘛，hipster 係只開啊嘛，哦，人敢若要做 film 啊，還是彼個啊 5 mm 還是 3 mm 的 film 啊。But 人袂做，袂曉做這個。 Super 8。這阿個幾年嘅？你看這 about what year product 幾年？哇，this one 啊，let me see expiry date then I know。嚇。 At least。 80年代嘅喎 Super 8。這60 or 70 咁樣。 At least 啊，at least。 90s 就無相啊嘛，90s 係感覺都無相啊。你當 tape 了，用 tape 了嗬，90s 就是。用 tape 較大咧。 I think 伊個是 first generation 嘅，伊個 video camera 是。 Oh my god！嚇，幾年？60 something。伊個 expiry date 啦。嚇，70s。是 80, 1980。 1980, 70s 咯，70s 嘅 camera。 70, 60s 咯。哇，Super 8，哇。 Super 8。我講下你會講甲你爸做咩事有興趣？我毋捌，我毋捌看著我講。哦，你毋捌看過你講嘅，這是你爸爸是你的媽？我爸會使，我 dad 會使。我爸佮我媽毋捌，我爸佮我阿媽毋捌看過。你哦，是，所以你爸邊，所以毋捌拄過你講啊？毋捌。 Tapi 你這是你爸接手用你講用的物件，了你爸有翕無？continue 翕無？因為我爸用這個是 that time 是阮是誠少的，because 這個 unit 是 US 來政府的。啊，because 古早我講有做 Brit 佮 British 做工的嘛。所以這個 unit 是大邊來，所以正正 when 我嘅這個 like the time 去 Canon 看會做咩啊？Like a Canon official, how do you get this thing？一般會就請嘅。So yeah, like that. 哇哇，好，你個曉講，你個 vacuum seal 你起來啫。啊，所以 because 無 vacuum seal oxygen 會 deteriorate 物件嘛。So yeah, so that's why keep it as pristine air condition 咯。袂使賣啊，這個。不，no no no。袂使賣啊，袂使賣咋？藥這類本袂使賣哈，燒掉。哇！欸，你捌看過當今成日講你去 eBay 還是佗來看有伊個價錢 value 就是你去捌去揣看。這個無，我無去看。But then 下個 A1 呢會still 會揣著啦，maybe 五六百塊會買著。 Ringgit 會買著。 In ringgit, yeah. 啊。 But then it's different 啦，different version 無。哇！欸咧，你嚇我欲問你看，你捌翕過 film 的攝影，還是敢若你翕是較濟是翕 digital 啦？我你翕 digital 較濟。無啦，頂當是啦，頂當是你 experience。頂當有的，頂當有用彼個 Kodak 的壓的個。一個壓的 one time use 的。你是講 camera 啊？嚇，伊毋是，伊是 Kodak 黃色的，伊上上一個紅色的。 Tapi 是，伊是參 camera，還是你是講伊是？伊是叫 camera 的。哦，呀啦，OK。 So it's like a Polaroid。上個人教影嘅時，我人是教影嘅時，係到啲讀頂嘅，就教影時。對對。啊。嚇。了了，這粒，this is the。這啥物來？lens 啊？Yeah, this is the old Tamron, old Tamron。哇，這是 for。這 manual 去了，伊 number 這 manual 的。哦，伊加了加了個幾家的頭前。 By calculation。哇，用算 distance 啊，伊 focus。 Yeah, so this we call it beer can. 係咪 can？就是 beer can, beer can, beer beer can. 哦， beer can. 啊，so this is they call it beer can 咯。欸，這是予你 A1 用的啊？啊，這用 A1 用的。你的 A1 的啊不，你的 video 的 camera 的 lens 是 built in 的。哦，OK。啊。啊。按呢嚇，所以得。這是 antique 咯，antique 這是你講留落來啦。 Yeah，對對對。 OK，所以我講，我會講，我拄好啱咯啊，當佢 fit topic。然後我會問人就是講，人會記翕攝影的 hassle 啦，人用佢話成個麻煩，人用 film 來翕的是會一種的 mentality。我毋知你會記袂記啦，I think maybe 半減啲會記，這個特別會記啦，這個啊抓落。但是因為無翕攝影，可能就係講。OK，抓落我會共抓落講，人哋抓落係你會記啊，人逐擺誠 big deal 的嘛，First Holy Communion 是咱 Catholic 啊，了 First Holy Communion 嘛是有翕攝影的咯，逐擺了我的 Holy Communion 啊，我有一張的攝影呢。哎喲，因為我的朋友人 group photo 翕的我較有呢。因為我的手內 load 的攝影下，你咪特別係 film 的嘛，film 你特別你 camera 下特別開起來毋知會記落會定到時，你特別一 film 是一個 canister 一罐係一細細罐的電的呢，啊你下入去內面你特別拖出來，特別下入伊個空位，壓入去，了是這邊特別壓，伊個手掃以後伊 progress 咯，了是共冚起來，了是你個 progress 過若點樣個翕，我的毋知是我 cousin 的啥物 load 的是啦。load 了，你在你咪是袂使 progress 上濟，你拍成 film 嘛，because expose 個 film 嘛。所以你可以行一濟了，你是為為了欲省嘛，行上濟好，一冚起來時啊，一隻無夠，你知哦。所以你翕規個規個，你敢若翕翕翕甲了，翕著半項。because 是 film 無 progress 著，所以無翕著我無好，我無好你個面時我一條呢。哎喲，拍算我有我特別本是家己啦。有有翕有翕，嚇！有翕本。然後你會記講按怎彼個麻煩翕攝影啥物，你就毋甘翕的，你知無？翕攝影你毋是講 digital 當個蝦米骨頭啊？我翕物件我翕甲幾若把掉。就是咯。欸，較久啊。翕了幾個 delete 啊。嚇。較久較久啦，是。下講無夾啲講。 I mean like you have to make sure 講你翕。你就 wait for the moment。嚇。 Because 你袂 check 的嘛對，so you either wait for the moment to 翕，還是無去啊？了你翕，了為就等你翕了嚇，你個毋是講很現時看喎，你個就等個咩？你就欲等個咧規款的 feel 翕了，你個等看知哦。有當時又袂記講你翕啥物物件。這個個是 manual 嚟咋，我無 master 掉這個，這個是較艱苦翕，這粒。啊，等陣等陣等陣我看下。這個 Lomography 啊，我未 master 掉，特別你是講你去 Lomography 嘅 website 啊，你去看伊小影啊，伊拉翕的真正真正媠。特別我無 master 掉。 The one lesson 古早我 because 我用下你舊嘅 camera 過去，下你 digital camera 下你啊 EOS 400D 時啊，我 that time start 用嘅時，了 after a lesson 哦，我感覺到有一個人教我啦，我學到大陸一這個 European 嘅解轉到日本，photography，所以伊教我一個物件，how do you take a perfect photo 是，你下你 digital camera 哦，你 one day 啊去夾疊疊起來。So 哦，你是講你被你被現在你 viewfinder，你 digital viewfinder，哦，對對哈，so you start 看 through the finder，哈，so 特別真正艱苦你知哦。啊對。 Because even 較舊的manual camera 有的有 auto focus 有通 zoom，這個是啊 totally 無 zoom 的咋。So you have to be like, oh maybe 有當無 zoom 呢，but 這個是 manual 的。So even if you like 手準啊。一本無去。 long exposure。誒，特別是用 film 的哦，這是用 film 哦。 film 的。哦，你買 film 是 special 的 film 哦，哦 normal 的 film。誒，但美國有啊。 Special effect 出來是 from 伊 filter。啊。啊，了伊有的 lens 是 wide lens 啊，你知彼个啥啊 fish eye 的啊 fish eye 的 effect 啊，伊人有 camera for that。了伊人有彼个 35 mm 的啊 vignette 的 type 的 camera 阮。了彼個啦，automatic is the A whatever a camera based on 舊舊型的 camera。我會記內頂到講，OK，講緊了 exposure photo exposures，你有幾張翕幾張的？小影是。嗱，你買 film 的時，你會使買24張、36張， 36張，哈，36張24張，36張咯。同時個 bonus 會記哦。哈，你咪攞頭一咯，就是夠翕啦，哈，你夠翕。啊，我是個鏡咯，你轉的時話話看按都未按都未，嗰時個按。這個就小按會對啊，哈。對，袂使。講你會記哦，講你會記哦，但是當我愛了的時候，就做攞翕你記得掟你記啊，你 friend 變出來一半。對，一半呢？你知哦，because 你去你去你 Photoshop，你去 develop 嗰時，你真歡喜來去夾，爽咗知嘛？嗰陣時啊，逐人搶愛看嘛，一看看看，你看，咱 because 咱在講彼個 camera，咱你 film 愛了啦嘛，咱在講，哎喲，彼個翕一水時啊，阿妹阿妹，36幾啦。哎阿妹啦，so hopefully 啦，fingers cross 講愛看到有邊啊，啊，就寫起來是看到一半，咱成個是變掟了掟了哈。啊，無有時出一聲微微呢，出微微。啊，微微紅紅的呢。你 half the frame 哦。誒，應該 OK。阿三垃圾，阿三垃圾來，你講你隻，你袂曉 technology 物件，你講無是個 technology 物件，你有翕小影個呢？有，like 特別真久咧，你 technology 真久咧啊。所以我袂記啊本。我他媽你每頭一個 camera，我直直想，直直想，想袂出本。你出來應該有馬來西亞是應該是有。你出來，你頂到你爸那邊做生意，係咪應該是有？有，伊人有翕，嗯，特別，like 我姊佮我兩個姊的時啊，伊人的小影啊，like 真正一 album。但個我是我爹 like 感覺麻去了，所以伊就無翕了。無翕咩濟啊？我我毋知攞小影爾嚇。哦。 Yeah, then 我來的時，我 father 買一個 camera 予我，來 Canada 時買一個 camera 予我，就是我袂記啊啦。了我就無物用，所以我就捌著我翁呢，我翁是佮翕小影的，我做按呢啥物翕了咯，是伊翕個了。哦，所以你翁共你翕小影啦，所以你有捌翕成個講像 film 的小影咧，你去小影機你捌捌捌家己翕過啊？before 你拄著你翁的時。捌捌，嘛是上個亂講，我細漢的時，亂講頭晚24加36，right？我細漢的時12張本有。啊，對對，我聽12張本有。啊，十二張，特別真少人買，because 無 like 無無無好盤。啊，無好盤。So usually 是24加36按呢款。我是36曉，你 party 是買三粒，你若是講去倒是買三粒，若是你去啥物是看咩 photo shoot 24張夠啊，無你就等等等加下禮拜，一禮拜一個月之後，欲翕個了，時間去洗。嚇，and then 特特別，我我爹正鹹濕的，規隻叫人買36爾，because 伊講較較好好嘛。對。 So 人也個毋叫你來買去洗過，because 伊會等你三十六，了閣叫你買了彼个 film。了你了我姊佮我人有當時愛見翕攝影，愛 because 誠濟 pen pal 的嘛，細漢的時陣，嘛是 pen pal 的咯。了 pen pal 閣愛看你面是按怎，我人過去咧翕攝影的店，予咧人翕攝影的。哈哈，studio 呀，來啦，我 studio 呀。哦，對對，去攝影店，去攝影店去攝影。攝影店箍兩箍呢，哈爾細漢的時。哈。 And then 伊會加咧剪咧剪，閣有 pattern 的。哦，有起有起的，我畫有起的，哈哈。哈，按呢款咯。欸，我有啊，上個時我等陣我揣我 baby 攝影度啊。欸，古早古早，你你你無用了的時啊，你會使去攝影店啊。你 relationship 真好啊，你共共人講的，我我欲我欲我欲等36點啊，我洗幾條線，伊會做予你的做。是咩？有有有，這有這有這有。用會曉教的。這有這有，應該會曉做，這會曉做的。對對，特別哎呀，較貴嘛，特別買啦。啊。我我唔知去到到死了咯，film 的這裡。無通買。我我少翕啦，老實講我少翕，because 我細漢的時，個了是別人翕我。我誠少翕攝影呀，所以叫你徛邊，我嘛徛邊哦，你嘛予你翕按款了。這裡無 zoom 的是，totally 無 zoom，有 wide，了有 long exposure mode，short exposure mode，了是按呢啊，無無無無 auto focus，無無啥物鬼啦，有無？所以這個用，這個無這個會用袂啊？這個 still 會用，特別你 wider 字，哦，一擺上錯咯，數字。特別 still functional actually。特別我無 master 掉啦，這個這個較好。啊，搞成款我這嘛是 exposure 無都未用未用了。這個做 long exposure 這這好咧 actually。我都看這個。你手袂使準。這是我的細漢的。哦。啊，手臂。無清楚啊。哇，look at cute 哇，準。無清楚係啊。較無清楚啊，特別我個 strategically 徛掉嚇。我爸 photographer 來嘛，我爸。個學教會扎掉。教翕啊。欸，無，這張是這張是我的 cousin 翕的，我拄仔看著，我予看後尾後尾伊寫條 caption 我讀予你聽是，寫。Hey, look, I can stand on my own. Oh oh, I nearly exposed my little birdie. 寫個的。 8 months. 這是熱啊。 Picture by Thomas，毋知是我爸寫嚇，欸，這是12月15號啫，所以我是 1974，我是 1974，我是八八八月節。欸，出邊哦，欸，我按呢久啊，我看著照相，因為我毋知講後尾有一個 caption 咋。哦。你是我看 focus 後尾 caption。哦，OK OK。嗯。有有關掉關掉關掉。這是我細漢的細漢的時攝影筆。哇！哎呦，這個大漢了，這 baby 我就是講這小我才跑數。啊，這個嘛是手，嗱，這看這邊仔 rounded corner，然後這小影看著，耶，邊仔 rounded corner。Oh my god！這這多多。白色的，伊伊後伊伊個肩仔邊仔白色的。哈，對。啊啊！這是跟嘟。啊，這個也會做的假。跟嘟的，你看我，你看我夾 balloon 的是我咯，這是這。哦，你是夾 balloon 的啦。哇，你來 bell bottom 咪笑呢？啊。嗯。欸，我這個你看我穿 helmet 的這個。看袂著。哦。你坐了哈咪？你坐了。這條咧，轆轆車。哦，轆車。你講的 helmet 哪啲？毋知哦，I think my cousin or something。嗱，我白色一 corner 的，這是我揣著白色 corner 的攝影，這是白色 corner 好著。啊，我的較濟是白色的。呀，細漢的時候誒。呀，我本是細漢時較較特別，我 actually 我細漢時誠少攝影的，真正少。欸，攏洗攝影上袂人，攏洗攝影，攏是 suka 洗 glossy 還是 matte？ matte。 glossy。哦，上是個 matte，啊，18條是個 matte。我是 matte 的。呀 matte，是 matte。哦，這本是個 matte 哇。驗了是啥物 camera？看袂著。等下。哦，camera 來，camera 來是。啥物 camera 毋知，彼個是我人嘅舊嘅 camera 咯，before the Pentax。哦，毋知咩 camera 哦？毋知是最近咯。反正我比看你半點你細漢嘅小英。哦，對。 I think 我過 kindergarten，因為嘛咧翕佇大 stage I think。啊。這個我想細漢嘅，I think 一歲啊，maybe younger。落，做落做落叫我做咩？ 16個月啊，款。嚇！做落叫我做咩？你過記哦，你未你你未我未未你看你記哦。像人嘅 photo 啥，你淡薄你 photo baby photo 我看到，淡薄台 YouTube 去看啦噃。了你捌翕 photo 到佇成個啊 studio 去 studio。哦，小影店嘅，小影店嘅嚇。嚇嗱，來喲，你過記哦。真正真正就都有翕嘅喎。哇，你人那當你翕嘅啊？嚇！後尾後尾出來有出來有 camera 就到底厝翕哦。哎喲，一歲一歲一歲。極極一個，這是 studio 翕嘅。哦哦，你記記無 studio 呀？你講咱去翕 studio 嘅時候，你記哦，你咪去咯。你係是 birthday 你看，咱咪是正去 studio 去翕嘅嘛。你第記呢？你知你去伊伊伊伊 studio，你是你 set up 你極啦，係咪啦？你第歹看就是伊 background，伊 background 嘛，你是毋知咩可能 background 好多咪 scenery，你只歹看，你就是伊伊 background 就是 worn out 咧呀，伊成個 faded 咧，太無水呢，啊你叫，你你個 set up 你極，你你看是 background 無水啊，你變做笑，你變做是 happy 都無水。伊紅景嘅咧，紅景嘅 background。 background 咯，你成個 wallpaper 你看你嘛，你有幾嗱你愛翕甲這邊個翕先個，但是看甲咱嘛無水，你你去甲甲無呢 high class 嘅攝影店嘅啊，伊 background 真歹看呀，嘛呢有水，我會記得即係你個 post 甲你記了，哎喲，計無爽呢，未笑我係講。未笑。我這條小影啊，我特別 restore 這條小影，看一小一小不打了啊。我看袂到呢。你攏看無？我就 restore 了，共我買，你看到？ Photoshop 啊！我就 scan 咗，我就 contrast 伊啊 correct 伊。這是我共我媽我爸就佇後尾，這個裝毋知啊。那應該是伊個 colour 已經是啊。阿 John，嗯，到 US 啊，你會做啥？你去彼個 film expert 啊，一會會會帶我你到對嘅。哦，是咯，伊是 physically 啊，physically restore 啦，啊，伊係 chemical 可以伊會釋出來就對嚇。買小話都小話記啊，真係叫袂著。哦，欸，你看這個應該趣味。這個是我共我的貓，我細漢的時共我貓。哇！哦，你係咩名？哦，你哦，你細漢你就是 suka 貓咧啦。我細細漢的時有貓了，了我的貓予予車撞死去，我會記。了我無咪有 recollection，我有 recollection 是死去是 recollection 爾。because 我揣著伊是到底後尾來，又伊死去啊。了了是伊家佚佗時，我無我你看，嗯，so cute，趣味哦，喲，我無甲看著伊，伊我抱𪜶呢，伊閣予我抱我，你看。哎喲，趣味。好勢。 OK OK，來來講啲小英，咪講到講到我貓啊，小英，你人會會曉咧啊 concept 是個講按怎調伊個 aperture 伊個 shutter speed，按呢款的物件。我用 manual 我用 manual 的時候，跟他跟他日本用 manual 爾。哈，manual 哈，所以 manual 我是你都袂曉咯。我我毋是我用 auto 的。哦，auto。 OK。我用 DSLR 是用 manual 個了嘅。哈。 Since day one。 Tapi DSLR 嘛是有淡薄 auto focus 的，毋是啊？ But 伊伊伊 focus 是會 auto。伊伊伊特別 exposure 唄。特別 exposure and aperture and IOS 個了袂 ISO sorry。啊。誒 ISO 頂到被 film 啊，film 啊，就被 check 嘅。伊會 check 到伊 stock 是啥物啥物，伊是算 ISO 哈。 ISO 你就 match ISO 嚇，你就 match ISO。 Low lighting，我買個了就是 high ISO 的，但所以 high ISO 成日去看 concert 你曉，你欲去看你到尾翕攝影就欲買5000嘅。無啦，even cloudy day 滿是真正媠的。 5000啊500，20002000，2000嗱2000。兩千咩？千二千二。因為記得看 concert 是翕的是欲買清嚇四百，四百是 OK 啦，四百普通特別清嘅，清嘅是 concert 是特別清字哦。 Daytime 你用四百是啲 OK 嘅，四百 below。你特別調你 ISO 特別調伊四百，啊無來講伊 overexpose 對毋對？嗯。伊個你 camera 嘅 mechanism 係你特別調伊 ISO 升嘅，因為你是看你 film 嘅嘛。 Yeah，I 啊，for digital wise ISO 是 sensitivity， sensitive 嚇，了 after that 啊 aperture 是啊你 depth 咯，depth of field 啊，了 aperture 是看你看個開落大。對，你看開落大。哦，滷啊！有影，這個 explain 物件，你知哦？有影嘛？你看看開大是細看？你 number 做大，你空做細。對。 Oh my goodness！ Oh my god！對，伊倒邊伊後邊若大，你空就若細；伊後邊若細，你空就若大。啥當今你看我的空啊？哎，對，你看我的 camera，喂，當你看我的 camera 係空唔是 camera 空。欸，你猜看我的空就大？當今，你識嘛？你看我的，欸，特別你看你我 shot。 Okay，I roughly 啊，2.8。 OK，我予你看我 distance 啊，你毋知講我 distance 啊，多謝，好嘞。安呢，欸，哇，這個 possible 是 2.2.4，2.8，2.4。較少個，較少個，because 我食短呢，我食少 1.7。 1.7，哇，你啥物 lens 用 1.7？我是 actually 是啊，係呢？無，我是你名叫咩啊？Panasonic 嘅 Lumix。 Lumix，哦，Lumix，伊是 digital 嘅啊。對，Lumix 嘅我是 Micro Four Third 嘅，這是我嘅 camera。哦，Micro Four Third，OK。所以伊個伊是啊 20 millimeter 1.7。 Micro Four Third 伊就無 exactly 1.7 嘅 aperture 了。伊是無無無 exactly 20，伊是 double 是 40。啊，對。伊變做 40，特別曉。因為我的 camera distance 較我誠近嘅，我 about one arm length 呢，哦，你誠近。所以我特別後尾特別無曉，我特別 expose 家己大嘅空，了我買是這粒 camera，我這粒 camera 曉，無我這粒 lens 啊，較貴過我的兩粒 camera 購買起來。我買當今萬幾啊，當今我看當今300塊咧，係當今。sale 300塊，200塊，哦，use 200塊，新嘅個300塊呢哈。我頂到買時，新買時，我嘅 camera 實是差唔多600，我嘅 lens 600塊。 USD 啊？嗯。咦？特別這一年啦，我買特別好嘅就我當經過用，我 live stream 我用嘛，that means 因為我做咩事啊？我頂到是 suka digital，我個毋是 dedicated camera 我 suka，但當今嗬 iPhone 也方便，了變做隻少翕。像 dedicated camera 了變做無乜用，了什麼拍算咯，咪 lens 係貴嘛。了特別我買 camera，我 camera body 個賣，一個賣賣做 video，所以我買一個 Lumix 嘅 video 嘅 Micro Four Third 嘅 camera，特別會翕 video 嘅，我袂記咩 model 啦。了是我用伊 lens 做，所以當今我 lens 是 1.7 嘅。哇！特別你無看伊小影就明咩？比較平時 webcam 嘛。我 confirm，但係我看時我就知毋是用 webcam 嘅。啊哈哈哈！你目睭厲害。這個 camera，這個是 iPhone 毋知 four 還是 three，我翕的咋？等等等陣。我 screen saver，我 phone 的 screen saver，這是 iPhone 翕的咋？這張。啊！欸，come here，come here 嚇。是毋是 London？ London St Paul's。啊，yeah。都是蹛咧 Millennium Bridge 的位哦。這個是較 recent 的啦，maybe like 欸，我講聽， years ago。嗱，話咱個大概10分鐘嘅咧，我欲看人嘅小影啊，所以咱會使去揣啥個人翕嘅小影，大樣，哦，哇！ Sony Cyber Shot，Sony Cyber Shot 哦，這首介出來都看咧。哇！伊畫水，伊畫水，是啥物欸，我是畫 series 本。啊，Hollyhock。哦，Hollyhock 啊。哦。這個是佇 Whitstable England 翕的，阮是13年前咩啊？十三年前。哦。講 close up 啦，有你是講 close up 的的的 shot。 Macro 啊，這叫 macro 啊。 Macro shot 啊。 OK。 10 megapixel 呢？OK，係你 camera。嚇！誒，我講我做咩會攞 digital camera 頭一粒時就一 megapixel。 10呢？我冇咩我趁著的咋，我還閣無 digital camera，我做工的時啊，伊人 Christmas holiday party lucky draw 我趁著。哇！我幾若千人啊！哇！哇！伊人叫我來 stage 啊，伊問我啊，你做啥物 department 的？比如說我是真正少年嘛，我但我 still college 過，我是倫敦的嘛。那時我講哦，我做做 global engineering 的位，了是。伊講哎呀，拍算 co-op student 來。我係 happy 啊，你知哦，because 我蹛彼邊我坐到 company 的位啊，我 company 的 table 的時啊，食請嘛，係咯。但是我伊人講哦，lucky draw，lucky draw 了，伊人講 camera，我心想，我老爽就是講會趁著 camera。嚇，有影隻隻趁，哇！有影隻隻趁，啊你 Sony Cyber Shot，so that was my own first and only。我看到這條攝影是有你，但我你講會講呢，會見有花。啊。你看到伊個？對對，伊伊伊伊有起有起的，哈，scallop 的。這是我的教我媽咯，哎呦，這算係 such a good picture 咯。我好 scan 起來啫。係啦。看出你 family resemblance 咗，你教我媽嗬。嚇咗？family resemblance。我會記得當咱看咧，老我我嗰陣時我我予人 show 就予人看著我媽佮我講厝中國的啊，就是伊咯，嚇，伊相像的。我這個是我共 maybe 3歲呢，可能。了我5歲時就過身了。誒，我問你人啊，你有知做咩事 film 的 pictures 啊？over time 伊變成個 sepia 去的。啊。嚟這個是隔位去啊。對對對，伊會綠，伊成個綠色綠色去啊！你看我看呢小英，I think 是伊 chemical 會走咯。啊。哦，伊 deteriorate。你看了我的 color 變得去啊。紅去啊，是啊，紅紅。呀，我小英古早佇 Malaysia 翕的，甲了變啊，可能 color 去咯。啊。是哦，我就是奇怪，我頂一部黑白的小英，你是袂走的。啊，對，黑白是伊是伊是的，伊是伊是啊，係 chemical faded 啊。哦。所以，但係你講你是揣人用使嘅 apply 過去，變做伊成啊。誒，伊伊伊是伊是 manual work 啊，伊伊伊伊做個咯。我毋知。你有 film 你會使過 print 過嘛？係啊。你有 negative 你是講？啊，negative。啊。有啊，有 negative。佢 develop 過。古早人燒，就是古早人第種係燒的 negative。是哦，我真濟個 negative，我個比較 organize。 negative 當然會使 scan 喎，嗬。呀，negative 嚟 scan。 scan 你都 OK。你會 scan 都 OK，你會 scan 你用 Photoshop，你你做三個 color，毋知按怎做做啊 RGB 啊嗬，你做 split 伊三個 color，毋知四個 color 袂記啊。然後毋知做啥物 setting，然後你 combine together 又變有 colourful 的 colour colour 的 picture。嗯。啊。哦，你是講用黑白了做做三個 channel RGB，then 做可以看起來成個有色去啊啊啊啊啊！啊，我毋捌 try 過，普通的 scan 我會曉啦，這個我毋捌 try 過呢三個 channel 咧。誒，我欲講物個啊，小英小英機哈？華小英哦不不不，megapixel，我個小英頭一 digital camera 就 megapixel。哦，啊，真係我係 C 4.0呢。 4.0較勁較好了過我了，了我欲聽講南非過我。我還是 1.3 megapixel。哇，1.3 呢？北掉北掉，係咪有 show 嘅？我係你，我少啊，係你就是啊 8 啊 12 啊。哦，so because DSLR 屬於較懸的。我還是 1.3 megapixel，我頭一粒的 camera 是 Canon PowerShot。哦。然後對答案咁毋知有 three point something megapixel 的啊，幾若個咯。然後誒，當然 iPhone 是隻 iPhone 是 8 啊，iPhone 上 still 是 8 megapixel 時。啊，無清楚，我看我 iPhone 11本時，我無清楚本哦。誒，特別講 iPhone 的 camera photography 真正好了，我感覺著。I mean not 毋是伊欲 replace DSLR 啦，but 我只坐 daily 翕的時候，伊本是翕著誠媠的。我是呢就我毋是講定著翕攝影就是欲翕媠媠的，我無想甲特特啦。我哥呢，伊袂 tahan，伊想甲翕彼種死的攝影啊。我按呢凊彩咔咔咔咔，我未翕的。我哥是袂，伊是食對欲硬硬 Good morning。哎喲，請了。咁會咁會對來啊！哎喲，咁我嗰啲時候，咁會你會記得頭一粒 mega 頭一粒 digital camera 的 megapixel 是偌濟哦？頭一粒啊？哈。嗯，哇，Canon 呢？ PowerShot。哇，毋是，無夠一个腦，一个腦閣驚袂驚喎？腦閣袂驚過。無無呢好了個二空啊！我去曉曉 Two two maybe 2.2 megapixel，我是 1.3 啊！我共你講，我會記。嗯，啊 iPhone 呢嚇？iPhone 11 佮13 嚇是 12 megapixel。哦，12，OK OK。誠久啊，Apple 兩擺起過，伊个12 megapixel 誠久啊，就。 Because 伊是伊是伊 process 伊是加 processing picture processing 的。嚇。但是你買別個 camera 最數啊，伊是 software，that's why 你你買伊个 software 毋是買 camera。但是你看著你買 Samsung 嗰了，你翕的時哦，你看著哇，最數你翕的時看著我面會看著彼个 pimple 嗰了怪著的。Samsung 啊，但是真正 feel 著彼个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  feeling 哦，哇，變做 vulnerable 去啊。哈，because 伊說伊感覺著，哇，這個這個 camera 無曉我 edit。啊，so because when 你 low megapixel 是你的 detail of skin 看袂著。啱啱啱。特別，你我感覺著，這 megapixel 都 up to a certain point 吼，unless 欲放大隻大啦，伊成個就了就是你 storage space。像我這个我這个 phone 啊，我用小米的。哇！你這個 camera，這個 lens 是四個 lens。這个是是 limited edition from China 的，正無賣無賣 global 的，所以這个是 China phone 來。所以這个 phone 呢是 basically 比 iPhone 更加好。I would say the camera is really raw camera raw camera。伊伊無講 processing 來這，所以你翕，等陣我看小影啦，就 mobile phone 嚟啊。People thought that it's DSLR。哦，伊就一 megapixel 的 camera。這是啊22啊。哦哇！啊？22係咪？megapixel。 megapixel。哦，OK，very good。哦，對。我共你講下你下你花你 10 megapixel 都會翕嘅呢，按呢。啊。啊！欸，遮講遮講你 OK 啊未？遮講你對厝啊未？我捌看著遮講到底。倒落遮講。遮講到底 Clubhouse，遮講你對厝啊未？你真係講話哦，遮講遮講你會講話起來者啊？講講。欸，嗱，這個抓抓抓落變做啊，出出啊來啊來啊，遮講。我再講遮講。好來啊，Hello。 Hello，遮講你對厝啊未？ Hello，對厝了，對厝了。你 OK 哦？慢慢啊。 Slowly 啊。啊。啥物事？伊伊我我毋知咩。毋知就就就你打小班長啊，咱特別另外一個誒個一個 episode 來講，伊較好的事。哦，OK。遮講遮講，你 rest 你 rest。 OK，等感謝。嚇，我是欲問看你，OK，你對你到厝啦。我到厝了。 OK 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 OK，你 rest 你 rest，往背亂，往背你。OK。我我我我我聽亂。嚇，OK OK。了啊，OK，講小英，小英，什麼講咩啊？OK，我欲看 megapixel 對，我欲看攏的小英，攏會成個到底有啊，到底這個 Google Meet 的人吼，會通看你小英，我欲大眼看攏的。3.2。哦，3.2，哦，袂歹滿了咯。嗯，應該是三點二。啊，欸，你會使看到對你頂頭的小英啊，看看你 megapixel 就濟嘛。我會記頂頭啊，你 handphone 有它是小英的嘛？我忘記了。 handphone 的我 handphone 的現在 0.2 megapixel，因為 640 by 4 4 640 by 480 的時候，毋是伊個，哦 320 by 1 啥物的，這少呢伊個 pixels。我閣有過你小英，像翕我貓啊，然後呢，OK，頭先欲看。我會去曉對你個了。曉咩？我今日講係啥啊？成日計離我計遠呢，反正我頭一個 digital camera 翕的時候，應該成離我真正真正一個 error 呢。成個隻股隻股啊嚇。好咯。誒，我講我小英隔了我特別 print screen 都無法啊。做咩事？哦。講錯就無無無帶電腦先帶 hard disk 啊，變帶我出來。咩？你無無你做咩？你咪是誒，你使 share 你 desktop 嘛？啊，我 print screen 啊。你 share 哦 print screen 啊，看人家好玩看。比較 IG 嘛，帶 IG，有咧帶 IG，有咧帶 Facebook。哦。我看到小英誒，誒特別係啦，你使看我小英，我是去 IG 看呀，我被看攏的。你看到外交？是唔是女狗？出邊 cute。我真係看人嘅小英。哦。看人嘅小英。哦。 Local dog。袂使講 mongrel，講 local dog。哦。本地狗。伊是 Heinz 57。 Heinz 57嚟搞掉。對，伊是 Heinz 57 嚟搞。 Local dog。誒誒，我我 OK 啦，再有你小英我帶我帶 Face Instagram 會看。 OK，你開你 Instagram page 啦。OK，啊，無咱開咱 Instagram page，你 Instagram page 啊。 Instagram sorry。哦。 OK 啦，我 share 我 screen。 OK。OK，來看你的啊。啥樣啥樣啥樣啊？這個是舊的 camera 啦，maybe editing 無咧水啦，that time 袂曉 edit。哦，哇！So this time 我我我無 show 呢隻啦，because 我我無加了 full collection。這是蝦米蝦米 camera 係咪這是？這這是負責 400D 是哦。哦，你頭一粒啊？啊，quality 會好，because 我 download from Facebook 啊，compress 啊。啊啊，OK。嗯，所以這個是這是我 friend。啊，我 friend 做大部分咩？哦，這是我 friend。我說你翕你 friend 啊？啊，這是我 friend 嚟。我有幾個 friend，我幾個幾個 friend 啊，幾個啊，幾個 friend 做有時有個 favor to God 啊。哈哈哈，幸運。嗯，幸運，所以啊，人去讀者啊，這是6點幾就去嗰邊啊。所以你對啦，這是你你讀讀這是啊，中學是啊。嗯，對，我是家己去哦。嗯。你不是小 photography 本啊，還是已經？嗯。哎呦呦呦呦！我看女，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 哇！我看女，喲！伊個紅是一回來啊，是樣係係無這是不不是是包的來，哈係粉係粉啊嚇！伊人拄啊，哦，無回，無回出來啊，OK OK，伊個人一配係咪？你擺好時，個了要做個了哦，是無回出來啊啊！這間是你 friend 還是你唔是你 friend？這是我 friend 的 friend 啊。 OK OK，用做這啦特別。OK OK，我看你去 next next picture。我看你。 The next picture 是我去 Boracay，我一人我一人去 travel 去 Boracay。哦。 Boracay 袂過咱的水。 Yeah. So 啊，我自己。你下集 camera 本啊，你 400D。啊，所以我一人去 Boracay，我一人去 Boracay enjoy for one week。無啊，街啊，佢一人去。去去無啦街。我就做下你 effect 成個 a bit blurry 呢。得咯，blurry 得咯。這個啊 I don't know，意思伊個 cloud 啦，伊款。意思這個。無伊像 vignette 的。哦，vignette。這個是這 editing 啦，這 just editing 嚟。哦，editing 這個 haze 下，我我嘅 feeling 就愛學下你 mode 出來很。啊。所以這個是 for my，所以這個 for 下你啊，我嘅啊啊 home homestay 啊，我 homestay 看出去嘅啊。嘅 sunset。伊個伊個。誒，了啊，sorry，等陣，嚟講 podcast 嚟，sorry。哎呦，你講啥？未跳啊？podcast 人啊，到這邊去啊，諗住看小影，人會使去 YouTube。無無無，你講叫人看小影是講個人善了，誒，特別是講個人是見了，特別去 YouTube 看，OK？我放這 link 予人去 YouTube 這 episode，OK？來，就去講。啊，條，你 location 是做一位？ Boracay？你講做一位我唔知。 Boracay 是佗落？ Boracay 是菲律賓。菲律賓。Thank you，thank you。 Boracay 嚇，了另外一條。不是無街啊。對啊嚇，Boracay。不是無街啊。OK，所以落去一條是，唔係唔係看這條個，先看這條先。我去過了一個節內邊啊。所以我 highlight 一小影，就是這個。哎呦，所以我是這條，我是 OK，這條小影嘅。啊，這條攝影是我佮我 friend 啊講心事啦，我個人 friend，我去這個 cafe 就是按呢款的 view。哦。因素，yeah。水哦。啊，這因素啊。啊，peak hour people 人放工哦，hello。哦，sunset 阮啊是，看成 sunset 人放工，是是是放工的。啊，所以 if 你看 detail 咧，伊會看著來這這人做工了。啊。哦哈，這 food 的水。啊，會看著人做工。看著 window 淡薄。 Yeah，所以這個了，這個 flash 是 real 的 reflection 來。哦，reflection 個是這。 Okay, okay. So the next one 是我 visit 去 North Korea the border. DMZ. North Korea border, yes, DMZ. So this is a bridge. This is a bridge where they have a conflict lah, where anything can happen within this bridge. Oh. Oh. This is North Korea. This fence here is North Korea. This how near it is. So 係個 bridge 就是對 North Korea 啦，係。 Consider half of the bridge is North Korea. 嗯。這是係咧 crash landing 嘅點聲是。finale 點聲。 Yeah. Yeah. So the next one 是 food 啦，food taken by camera D DSLR。係咪嚟？ Food 啊 sandwich 啊。哦，sandwich。嗯。有 cafe coffee 哦，啊啊。這水這水。 Okay。So 這裡是用 mobile phone。 mobile phone，類小米。 Yes。對，用為小米啊，OK，為小米。特別有 process 啦，after that。啊，我有 process 啊，淡薄啦，then 啊，我都看過幾個小影啦，like some I just try sharing 啦，sharing。啊哈。用用用啊用 Instagram。啊用 camera 用用 phone 翕的，這阮是用小米翕出來的。哇水。這個東西來。這個是用 iPhone 翕出來哦，這小米 phone 翕出來。啊，這樣。了有一個小影來這個小影嚇，用小米 phone 翕出來。Phone phone photography mobile photography。啊，like this 哦，啊，無物件，這是我狗，hello。這這是我 niece 哦，這是我 niece。哦。 Display capture，誒，我唔知 display 我我 app 是，你下我要 try 下攏看我小影，我要看 iPhoto，毋是 iPhoto 叫做 photo，photo 上面看到 display image slideshow 毋對，video capture，window capture 哦，window capture 我無誒，window capture。哦哦，這這張影特別好攏看，這個，Oh my god，我無 realize 啊，這個我去 Thailand 的時翕的。啊，水。啊，我冇是介翕sun 嚟得你咋？靚啊，頭邊啦，slightly behind a thing。嗯，這這這是 Thailand 翕的。哦，誒，我未做 photos，OK，so 誒，你 remind 我，我有一個 Korea photo 本，this is before selfie。這是我 niece。啊，手臂，馬路個是嘅是啊。啊，先先先，啊，對，20幾，二十，二2017年。哦。嗯。我我我感覺到嗬，翕，若是講有當時啊，你成日，攏攏成日去做啥 photo safari 啊，你可能。photo safari 是講你成出去啊，嗬，夾到你 camera 是翕物件，然後實在去，若是去一個島，還是去一個店啊，翕嘅話呢，哈，是專門是去翕攝影爾咯，有。有啊。有啊。較濟較濟去學你哋嘛是去翕攝影個在面。冇，毋是，你是這是 on so purpose 是翕攝影，你無去做別項物件度。我都去有捌做過。真係是讀冊的時間做的，反正事呢。哦，哈哈，誒，其實吼，咱會使變頂嘅是會使做的，做者，有時咱記得看，你話真趣味，because 你你翕的攝影吼，你按呢濟人翕啊，你出來攝影就無像個了的哈。嗯。真 interesting 啊！我愛 present 者。哈，你 pre。嗯，我都 present。這張呢，這張呢，攝影。看會著，等者，一直落了，看著看著有人，等者。我 Q 落來，我攞嚟 display。啊啊啊啊！哈哈！哇，這個是，這個是 before 有 selfie 的咋？這個是用我的 Sony Cyber Shot 翕的。哦。欸，無啊，這個毋是 Sony Cyber Shot 翕的，這個是啥物 camera 翕？我想者，這個是 before 我贏彼个 Sony Cyber Shot。So whose camera is this? Maybe 我媽得去借一個 digital camera。哦。啊，這個是毋是你來？這個我的，這個是佇 Korea 位，坐 ferry to go to Nami Island 呀。這2006個點聲。欸，哇，那個 still 用手翕的咋？這個是無 back camera，無 back。無無，我 impress 的就是吼，你會共個照一齊翕 on the same time 呢？是啦，that's why。嗯，catch 甲本變準的，你知影？大名啦，就是較久，是講你捌用過舊的 camera 啊，你會曉做大名的。You have to be patient。我一下了我就翕著啊，這條相影。哦，袂歹啊，袂歹。閣正平，閣正平。啊，這個是用 manual 的 selfie，較久當今有 selfie camera 啊嘛，當今較久是無啊，所以就是用這 camera 按呢翕，按呢翕，你看袂著的，just 按呢翕。Like that. That's the last one 啦，我有。Okay, I will stop. 哎 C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 ，哎呦 C，按怎我出到佇這邊的 C C。哦，那阿就 share 我哈。嗯。啊，show show show。啊，a window。誒。 Screen。我哋一部。會，看到裏邊啊，有啊有啊，sorry 有啊有啊。 OK。哎呦，假如假如4點嘛，再加 client 講講毋知做。有看到無？有有哈。金峰。這個是我頂擺有去 film 個幫嗰邊行做 visit 咯。啊。嗯。你這不是相關咯？這個是我用我的個 Canon A430 翕的，應該是無啥水啊，等下就伊會 focus。啊，這個。哦，我 suka 這個。嗯。這個是你樹長了正接掉的呢。嗯，是咯。And then 這個是啊，變成翕的。到這邊都還見啊！這個我無咩會記過真翕了，這個本幾若年前了的哦。我真係 suka 呢棒棒的 picture 咋？哦，這是啥物放炮？這 fireworks 哦，這有幾若幾若啊，我幾若就是幾若 fireworks 哦，這就是 actually 會使翕 fireworks 的，伊是伊有 night mode 呢。所以我這哦，你是 long long exposure exposure 呀？嚇。啊，袂怪啦，有呢，這 streaks。是嗯。哦，I love this。嗯。這個是較 lomography 淡薄。這個是若電報咯，個頂擺你閣會記得芭比拄哦？啊，轉啊，會記。啊，伊頂擺若出嫁地方哦，這個。哦。嗯。然後這不是 one of the fireworks 哦。哦，我你 suka 𨑨迌 long exposure。我不是 suka fire。袂按呢媠的。嗯，我 suka fireworks，比好 the thing is 我這 camera 無被用了，所以就算有時哦，我愛揣 some camera 就 actually 我會使做番物件。你係 tripod 哦？無，我用手爾。哇，你 steady 用手爾。我都袂知條做。用手爾。這閣有幾若張啊？啊，你看這幾若張。這個。哦。嗯，這個是本是啊，不是用 manual，我不是用 manual 的，不他媽是用手爾的。哇，老 steady，我袂知條做這。哇，你用手翕 long exposure 呢？係咯，你手個個 steady 呢？嗯。呢個無嘅喎，這個該成喇叭呢。嗯呢，這是兩點半的，這是呢這個金毛呢？北澳金毛過去啊。嗯嗯嗯，這是落路邊嚟啊？無，這天后宮。天后宮。倒落來，倒落來。 KL 呀，吉隆坡。 KL 的 KL 的 KL 的。哦，OK。嗯，這不是 one of it 咯。啊，這不是用 cam，不是用個 camera 來翕的。日當無，日當無就覺得 camera 無個 handphone 嘛。我這應該不是厝翕的，這無事啊。誒，咱應該 podcast 時就俾佢講，OK，就這 episode 嘅時候講啦。咁會咧線。這，你知我拿厝翕的這。這個這這 very nice 所這點。嗯，我所講翕啊，firework 這個 picture，but 但你 handphone 無咩會做到啊，因為 night mode 啦，因為伊這個主要一個 night mode 呢，我這個 camera。 Actually 啊，是講阿妹啊，你用 film 的 camera 較水的咋。哦。 Even 係你 cell phone 的 night mode 啊，是袂比你 manual 的 camera。嗯，我是因為我較 suka 用 camera digital camera，但係when 我愛買這個 camera 陣時吼，我有 expose 伊個 function，我看伊一個 night mode，and then 過會使 catch firework 啊，所以我嘛講交朋友講吼，我那就袂予我，因為伊帶做好的，就當佢個我佢個若去後啊，人啊咩？都放假，因為伊是參加這個 TV 的 program 嘛，贏到的，所以我是共伊講你袂。無，伊無毋是我贏，伊贏，伊是贏到這個 camera。哎呀，怪我怪。無，但係你係你 fireworks 啊，你翕的，用啥物 camera 翕的？啊，這個，這個 camera 咯。這個啊。我，嗯，等下我。但係無掉。我。後面嚟 compact camera 係啊。 compact 這 compact camera。我睇下你看喂，欸，特別攏看袂著，但係恁講 Clubhouse 啊，彼個人我特別 share 予人。嗯，我是這個 camera。哎呦，no no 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 no。Start 所以是 compact，特別是啥物來，啥物 brand 看袂著。 A4，哎無。你係個照片我看袂著，真霧。真霧啊！伊用 power shot 係咪？我是，伊是 power shot。 Canon power shot A4 啊，A420。 OK 啊。就等我買這個皮本的就等，我就等買阿皮爾這隻。 Long exposure，我感覺這個，這個 Apple 的 night mode 是 still 無講隻水。To be honest，what do you think, John？ OK 啦，I mean，伊 for 成日講，伊較好過頂當無得完全無得翕無。是咯，是啦，特別我是 baby 講 like DSLR or like manual like 我我可能看Clubhouse 人未看著啦，Clubhouse 特別去 YouTube 會看，特別特啲 Google Meet 的人，我 try 換我的 camera 看看攏看會著我的 video input as OBS virtual camera，OK。可能看會著，我大看到頭家哈。嗯，看著我。頭哥。當今 OK，我看你看我的，這是我頂頭是我用，我想這是我這叫咩 Instagram 啊，有一個啥只 outing 的 Instagram 的是，所以翕著幾若點，我你看，我是共翕 architecture 的攝影。哦。你看到，我揣揣，這個啊，我敢買個啊。是 skater 哈？無，這是 camera 翕還是？這是我的啊 mirrorless 的 camera 翕的，毋是 iPhone 翕。對，你我放揣著，我看看人看，這個我是共按呢，按呢攝影翕伊的啊伊的厝內，因為伊的樓梯的 detail。 abstract 啊。這個。然後我暑假就我較濟是翕，等陣我只暑假 macro 的攝影的，我只暑假 macro，但我這 series 我只暑假啊，伊這 skater 的，這對落去，欸毋是，這是我來。啊，哦哦，skater，哈，阿是法師這個 skater。哦，這個這個。 Urban 啊，photography。 Yeah。舊意問題。 Michael。哇，阿 John。哦，這個是 Michael 啊，啊。你肯說攝影啊？我這這攝影無看到對去哦。係咯，你會笑對頭頂到嘅攝影。對。啊，OK，這下這花，但我攏看著花是。啊，我係這花嘅 series。啊，主阿 John，我講過一個，我講過一個 part of 攝影哦，是我頂擺去啊過去沙巴的。我彼邊做白邊吼，我若我 Facebook 內邊我無講 still 袂 log into 我。咁樣嘛？啊，看啊，這是我是 share Instagram 的是，這 crop 咧。我問這這花嘅時候呢？啊，我 crop 我是 series 的花，然後這紅的。哇，我是講看咧畫畫水。看我一個 Apple 真會樣，你 just type in flower 呢，又 show up 個了類 flower。哦哦，yeah，this is the one。哦，yeah，that's right，that's right。這是我做 Instagram 嘅 composition 先呢，我做三四個色嘅花。水哦。了啊！我共我哥翕伊個教英，伊個教毋是教英，嚇教英冇翕，特別伊個叫咩啊？訂婚彼個 engagement 嚇。欸，我有一個吼，隻水佇新加坡翕，等我揣看新加坡看著。新加坡共我 friend 翕，欸，新加坡，欸，無誒。欸，阿 John 啊，我淡仔 realize 著啊，我淡仔 share screen 彼个 picture 啊，你看著一半咧，彼个 picture。 Which one？ Because 你一半是你的面嘛，一個一半是。哦，是咩？彼個是啊。哦，到底是我無係 full screen 的時。 Share screen 的。哦哦哦哦，我看我未記，我看會底是新加坡，新加坡的小。走了，捌掉的走啊。哦，OK，捌掉。拜拜，捌掉。未得閒因為我困啊。 Good night。我我問誒，捌掉個 message，我看未俾你 message。啊，OK，OK，感謝，拜拜。拜拜，拜拜。 Jurong，欸，我揣無啦，新加坡。哦，哈，你算你算下。那你看我食，我去共我的，這間是 Maggi 麵啊。無看著你喎，可能看著豆家個你 screen。 No，這是攞嚟豆家。這是。哦，水啊！這這我係，這是我的 neighbor 咯，Maggie Maggie 麵，去啉咖啡。水水水。是 food，我去食，because 你看，伊個哈。你有咩？哦，伊花水，伊伊嚟細細嚟。這是我翕啊，這是我的 Lumix，我 Lumix 啥物 model 我袂記哦，G 8 M 5。英國用是個翕相影嘅嘛，最衰無來嘅啫。啊，毋知喎，伊有 register 的。嗱嗱嗱啊，你看這個 Peking duck。有。 Peking duck， Peking duck。喲，你水個伊真係計骨呢。是啊，啊，這是 iPhone 翕的啦。啊，iPhone 翕。這這這都毋是啦，這是我的 DSLR 翕的。水的，欸，是啊。DSLR 你那冇人無的？得咯無。看咧 a bit blurry，like 你你會變無講日 clear。嗱。嗯。了，這個小影是幾年前？這啊，2015。哦，2015。 7年前，然後那伊較暗的時，伊翕較較熱咯，較光。欸，按怎有咧像 black 一半 black and white 一半有 colour 誒？得咯。同埋咧，哦，sky 啦，sky 是嘛？sky 無色嘛？哦，OK OK。伊有伊可以 a bit 黃。欸？你話較霧的有這是一隻巴比都。巴比都。欸，這個報紙。啊。哦，這是。哪這個橋是阿妹？啊，這個係。新加坡啊。嗯。哦，這是新加坡，OK。啊。按呢咯，按呢咯，這，欸，Oh my God！我看到這我看到加工。哦，加。加工醫院到底這邊，我諗到底新加坡這是 DSLR 翕的啊？啊啊啊！有咧人 mix mix 啊，有咧是 iPhone。了啊，等陣我特轉去我這裡，這裡是予人看 Instagram 咧，就 Instagram 咧，就是我阿叔講阿是法師的小英啊。Instagram 我 just 共翕啊，講 slash 啥物啊？我 account 是 John Ong。 Actually 我嗰隻是小英，特別我毋知去背嘢喺度咯，啊未學出來，啊未 organize 過。這哦，食呀，當然是食啦。食咧食啊，彼個來。我嘛是過阿濟，我嘛是過阿濟啊，上原原我叫沙巴的，嘛是嘛是嘛是嘛毋知好重要。那我是講呢，Instagram 我是講呢，按呢，伊是個。這 typical Instagram 的小英 graphic 的 wallpaper 呢，哈，這個 wallpaper style 的。對對。哎，我是講你鳥，你鳥，你呢？古龍姐，古龍姐。你話？阿 John，啊你我白水啊，佢小英就 model 這個啊，這是 coming out day 是我翕的，然後這是我插愛花。係你我看過啊，係有小英，係你請 background。哦，伊做 Christmas wreath，伊 Christmas 哦，水啊，你 Christmas tree，誒，訂起來啫。我咦，我 enlarge 時候，因為叫我 log in 呢。啊，林啊，阿做呢？哦，你無無 log in 到。哦，OK，one of my favorite is 這個 KL，等我 try log in 看，因為這個我冇試過這種這種 feeling 啊，這種 feeling。個別啉奶啊。 Rafi 媽媽啦。我佇寫暑假我我檳榔的的 feed 的，你看你看就 slash 為伊會長個了。這個是啥物雪糕冰翕的？這是到底 Hindi 波啊無，Hin bus depot 的。我哎喲嘛紅膠，哎呀，等我看我會我會 log in 哦，攏別人別人看，別人的 Instagram，別人有 Instagram 哦。我無啊。我再 log in 啊。劇來無 Instagram。我 try 我 log in 哦，from 我要俾我 fresh shift。如果有蝦米小英哦？嗯，豆哥。如果你三擺小英是 manual 的嚇，還是 digital 的？誒，走去係無聲去。豆哥，豆哥。豆哥無啲。你走去揣啊！你走去揣伊三擺小英講。哦。啊，maybe maybe。嗱，媽我去 check 個 YouTube 啊。你播鏡片你卡通小英佢上個嚕嚕啫。係咪卡通？啊，是啊，我阿講真正像我係卡通的小英。你你家己 design 嗰時，你看到一個小英啊，你講是上個嚕啊？無家己 design 的。 Yeah，上個嚕，你嗱我一看，若是你叫人叫我 guess 啊，我就 guess 就是你啊。 Memoji 啊，你。哦。我阿講真正像我啊，個 Memoji，只要我無笑啊，我做呢。像我面咯。我正面啊長，特別 this is the emoji 嘅 shape 啊，the closest that 我會做啦。 Because cartoon usually 做較圓，and 伊伊會伊會較 curvy like like cartoon like 嗰種 yeah。伊 emphasize 目睭較大蕊本嘅嚇，你 cartoon。我看我看會啊會當機，我 log in 咧，看看按怎接啊？Safari 面 OK。你無這個咩？誒，一擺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 。哎呦，我唔記得。啊，這邊。啊，OK，等我按怎 zoom 啊？食白布龍，按呢 colourful。按呢我按食白布龍，是毋是我生食白布龍？哈，生食白布龍對。等陣等陣，我我我伊個小英在歪這邊。嗯，誒，我較尋袂著我的相咯。你小英啊？嗯，我尋袂著，我毋知幫我怎樣。你目睭共上個大蕊都無嚇。這個嚇，OK，這是我。看阿張，阿張，你看阿張。看咩？哎呦，是我家己來我小英車。我等著。你上你上是毋是？我共你上。上目睭。等下，如果我未講的，嗯，這是 recent 的，這我 recent，這是 macro 出 macro 時我翕的。macro photography 是，我翕我的我的 basil 佮我的 parsley。哦。 iPhone 啊，出我都出的是，這是我的，這是我的 parsley 的花。哦。你這間趣味這間，你喺邊？我的貓。你也知啊？啊，這咪是？啊，這個這個這手的啊。啊？哦，落落地啊！這個攞咗做的那個 effect。多謝多謝多謝。寶寶的。哦，this one，OK，this one 是我是 projector 來，啊 projector 的 shadow。 projector。哈。原來是按呢。啊。啊，這個嘛是按呢，按呢。哦，那你講這個。 graphic 都人人熟個做。啊，這個水。這是 iPhone 的啊。水只個介水。 Portrait mode。這是 iPhone 的。這是啥物隻來？你穿的？啊，這是 H&M 的的 hoodie 來，actually 是。啊，那水啊，那 domino 啊，你看沒？啊，這我就是講 my favorite hoodie。哦，那這個這這 slow mo selfie slow mo 是來叫。哇，老你頭喎！selfie flow slow mo 的的這出的是。你你阿仔嘅 comfort。啊，這你講未看一個嚇？啊，我愛看這個。啊。你做 wreath，哇啦，你水嘅正嘅啊。啊，正，我去一個 workshop 是 flower arrangement workshop。哦哦，我欲予人看的就是這個我佇暑假的 KL 的這個 Petronas Tower 的 Twin Tower 的聲音，等陣我。我知，人我看著。毋是彼一張喎，另外一張。啊，我個 the first，啊，毋是我，我個一張個會得啊。啊。你個是我上嘅暑假是翕啊，彼个 inanimate 的 objects 的，成個來橋的底啦，啊。欸，你話這是我人 Kansas City 的 Art Museum 的觀音。水哦！啊，這有彼个 panel door 聲。哈哈，伊就佇伊個暗仔邊貼來。哦。啊，欸，得咯啊，喂。哎呀，你你有尿尿豆孫，你有彼个檳榔的豆。對，欸，這個我是搞這個。這個食，這到底這 LA 是食的，翕的小影。我食的啦，看了我眼食，毋通看食看。有啊，這嘛是水這個。大把細下係咧。啊，我袂記我是翕，這是正的 camera。這是沙啊呀，GX7 GX7 對，喂，camera 是。哦，camera。 GX7。愛學滿翕，哎喲。嗰度愛學。哦，你講是伊面你新的 logo 嘛，就笑面的。哦，I see。啊。因為這個我會走去大陸去哦，哦，嗱嗱，that one，this one 我畫啊，這個無像個畫 series。欸，不只你請請是啥物來？請請是啥物來？cake 嘅。哦，cake。看伊伊 attract 得到食有驚啦。啊，你什麼？我我驚見食。條，欸，我等落到落去哦，邊呢？我未必唱到來啊。 Keep scrolling。哎喲，那這欸這位馬，共我填我 uniform。哦，對對，咱咱古早上講你毋知咧 prisoner 呢？哈，對 number。呢個啊，this one，這是我 favorite，OK，這是我 favorite 的 Twin Tower 是按樣？哦，水。這個啊，你知我翕是我是到底我是到底車去翕的。我看著車，人看著車了，我行過是翕的。你有予伊行落來，還是無予伊行？有行有行有行落來。你一個落雨呢，為啥伊個 cloud 就是話 favorite，但我看就是 like。我見是幹呢，按呢 picture 咋？該該無人 like 呢，我小英。是咩？無人 like 啊？啊，這個這個你看豆花。because 我感覺到，就水伊個 texture 啊，伊到頂就粗咧，伊會是豆花骨骨。 contrast。 vanilla ice cream 啊，你看。是哦，是 vanilla ice cream。伊苗我小應該知啊。係啦，我覺得較就是我鳥小英，然後這個啊，OK 啦，按呢無，這是 pixel，這是成個，這是豆嚟。豆嚇。我變變。你我想的啊，就講我冇翕誠濟豆的 picture 的。啊，啊，這個。哇！這是 bubble tea 的 straw。 bubble tea straw。啥物來 bubble 的食物件來曉？Which one？半嘅曉。多謝。青了個花。哦，這無無，這是花來，這是花 flower arrangement 係到底注意。啊，這個哈，這個我是個這個本。 Tomato asparagus。哈。啊咩？白是咩？白是 radish。哦，這愛煮食的哈。伊這是上個人的人食物件的桌頂啊，是個你 table 的好路食。啥個叫咩啊？哈，crudité 啊。 Cru 啊，對，crudité。哈，啊，那這個。啊，我是講這條這條水，這條。跳到我欲喘我欲死了講。看，你食到無清楚呢？哈？我感覺伊個 ratio，伊每伊手個了，伊 ratio 個了真正水。我跳到欲死啊！我講，嘛死啊！這個我是講咯，這個我把你先先買這 camera 時，這去翕的時，我是講這條。多謝。這條是我人整個啥這 botanical garden 你看呢？了，嚇！我是講按呢款的本，我就是講 abstract 的小影，這個是這是我跳來，這跳啊，看起是天的。我真正濟小影 about bridges 啦，under the bridges 啦，伊 tension rods 啦，按呢物件。啊，我不是是講。我就講有有有一個一個 column，伊規只係一個小影，按呢款咧，伊問你 guess what it is？哦。哦，嚇！袂做是啥物物件？這是我頭一 Instagram 的 post。頭一張翕。哇！伊粉水咯，伊粉粉。我哥逼我，我真係冇 Instagram account，所以我嘅嗱我就第是我這是 Michael Ong make me get an account。哦，這是你哥啦喲。嚇對，我哥。哦。來看下這，這個嘛是 architectural 的小影啊。得啦得啦，等陣等陣等陣。哇。哦，sorry，我到啊，這裡。這是唔是厝頂？你是唔是厝頂？啊，厝頂的。啊。這是佇 Modern in London 啊，是一個 museum 嚟。 OK。等陣我予你看伊。啊，欸，你應該 scan 你相起來 digitally。了，了，專門開 Instagram。哈，好啦，係得了，我你看到你嘅 photography。一個人叫我做。阿 John 就 suka 人去 like 伊伊伊小影啦。哇！這個是這個 building 的內面。哦，欸 building 內是 old 的 power plant 嚟，變 modern art museum。欸，我會 transition 去到 re-engage 人嘅啊 podcast listener，because 係真 boring 嘅嘛，一聽嚟估。Maybe 我 edit out 去。OK，podcast listener，但我講嘅咧，攏會看你個咧小影咧，攏會使去 YouTube 會看啦嚇。啊，了我甲個人講，當時個 one hour 的，應該較早時間講啊，嘿，但我你會 skip 去，會 skip 去 1 hour 30 minutes 嘅時。啊，anyway，所以我會講講，攏有寫翕照影嘅 tips 哦。就講按怎翕一個 effective 好看嘅效應。同時就等 the right moment 咯。 Patient。梗係 straightforward 就等 the right moment。 Because sometimes 啊，你想斜講講係翕 something 啊。我 OK，我 now 啦，now 啊，當今嘅啦，一 tip 就是即翕這個你想講你愛翕嘅效應，就你彈經。哦。你翕嘅時，噠噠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 噠，才一張。因為啊，小英我成本大看啊。然之後你耐先。哦，sorry。你無未記 mute 就變嘅。袂記。了了啊，翕較濟張，尤其是你你遐機會，你嘛想講，OK，翕一張我看好，你翕是噠噠噠噠噠，because 你人會使 delete 的嘛，免驚講了位的嘛。特別我分段看看上。分段看免看，你就下了面。是講吼，較好個就是有人翕著一張啊，拄好一個人一個 group 是一個人目睭膩，哈，袂曉。你翕遮濟張，哈，你遮濟張來講，你免 Photoshop，阮會你有機會翕著 chance 較懸嘛，翕著個人水的效應。無啦，當今 digital 應該是較用了咯。對，翕這一張對啦，翕一張你就機會就較懸。你 practice 了，你嘛免點點翕按呢一張。你 practice 啥物？哦，你是講 practice 翕翕效應。哎呦呦呦，等陣。這你 over time you will improve。特別我無插嘅，我是翕遮一張的，噠噠噠，翕遮一張，遮一張，了了若是欲 post Instagram 上，都欲 edit 過先嘅。欸，那個我聽過一個新的，啊無，毋是新，我當然聽過一個人講啊，攏欲翕小影啊，tip 就是講翕你的，你欲翕啥徛了的時小影吼，你用你的 iPhone 了，你共倒後邊過來，你的 lens 佇下底，了 compose。翕 foot 本嚟人可能。翕咩？哦，翕 foot 咩啊？特別有時講你翕啊吼。你 compose 你的人 of 你小影內面吼，翕一個 one third 爾，一啊三一分三啊，一分三啊，你分三分，三分一，三分一下對，三分一，你人了是頂面可以有天的是有風景啦，了是吼你跤看一隻長的。叫咩？Three 係咪啊？哦，你是講迄個咩 rule 啊咩啊 rule of third，rule of third。 third，sorry。哈，連連兩個無了你小影你 camera 哦，等陣我會講，這裡哎呦死，你 camera 響，然之後你看翕響，然後你你共倒後邊過來呢，按呢翕。啊，欸，翕一看來較懸哦。翕一看較懸著。欸，特別淡薄講毋捌調講的咧是真正對的，老實講，你看下個 viewfinder，無無看下個 display。哈。欸，特別別 iPhone 未啦，你就欲正 camera 個 A，你 iPhone 就搞 display 出來，無看到話，毋知翕啥物。伊是正 viewfinder，是講你有隻正 viewfinder optical 嘅 viewfinder。特別講點啊，有個 camera 你近可揣 viewfinder 就伊間有彼個 display。 digital 嘅吼。啊。啊，你就欲較，你就欲較較貴，because 用伊個叫 optical 嘛，近可。我你就用你手嘅呢？家己掛。家己掛來就是。你家己做 viewfinder。欸，你人翕相影是為啊蝦米事翕相影？你是爽佚佗啥 hobby，還是你翕為啥？我翕相有真濟無啥 mode 的喎。我翕相影吼，我會 memory，我會成個會記彼個 moment 的時候，我會翕相影。我本是按呢。 Because 真濟吼，我對，因為啊，我真濟時啊，我是想袂起彼個時，我都欲看著相影，我閣會記，你知道？你會記著的天時啦，你 feel 啥物啦？喂，memory 誠短就我我袂成日講，哦，我會記人去啥物物件，啥物有 occasionally 啦，就 maybe about 10% of 我頂到去，然後我去食飯啦，我會記啊18%的，反正我看時候應該去，哦，哈對，袂記這，彼個袂記，彼個袂記去就，我若是無翕相，我就是袂記的。哦，咁會嘅，咁會。我感覺攝影是一個 memory 上可能。無管好嘅是無好，就是你會記得對頂擺嘅物件。是哦，你看到啊，你會使 remind 你就對頂到嘅物件。對，嗯。對，我是捌伊呢。Because 我 memory 誠好，特別是講有 photo 咧，曉伊閣較較 clear 哈。對。你袂記 detail 彼個東西哈？嗯嗯嗯，對，對。我只濟較濟啦，我無 share 攝影較濟 majority 我是98%我翕的攝影，甲了是是毋是媠媠的攝影。是講當今影影當今啊，欸當今的這 iPhone the recent one 的 lens 啊，怪怪 OK 啊，翕啊 depth of field 誠媠本的。iPhone 13 的，這是13哦，當今啥物13。Oh shit shit！我等陣我摘看。 iPhone 13的 lens 是毋是翕 selfie 較無按呢媠咧？iPhone 13的 selfie 啊，毋知喎。你因為伊是翕小明嘅，所以我看無媠啊。伊伊 angle 啊，等陣。伊 angle 係啊，翕喺裏邊成崩咧啊。伊 wide 去的款啊。哦，有啊，毋知哦，毋知有可能啊，有可能。伊較 fish eye 去啊。嚇，伊較啊，wide angle。嚇，我的是較舊的 model 嘛，了插背是較新的吼，所以我而家兩人會來翕起來吼。插背是 feel 到講舊的 iPhone 的翕出來較媠哦。 OK，我看看到我小影啊。呢個是別等等我計了 compare 嚇，六幾？ 15千。哎呦，OK。嚟啊！你係 iPhone 15千小影啊？ 15千是 15,000 啊？OK OK，別人別人別人報者。哇哦！一人報個。來，somebody else 報。我是千個，我不 feel 到爆炸。千個呢？哦，because 無 iCloud 數。我無 suka 用 iCloud 數。啊，所以你無用 iCloud，所以你千個對。了你直直 download，直直 download 去 computer 啦。嗯，對。別人咧，別人。啊，頭家，你電話就直接使。我看無。你去你 photo 是位，了 all photo 喺落來底，底先呢。嗯。做咩事你笑咩啊？十六生？我是你笑啊！若是講我是一個 IT 的人啊，我嘛是說參去，我聽人講咧啊，就是上加講甲上加講加。無相的話呢？我啥物件呢？看你。你你知你知啊？就是小英就一條啊，十六生用的空掉。我連 cell phone 都無的，所以是空掉。我阿就我講3000。 3000。嗯。聽人袂變我會坐，就人就人一塊人一塊人咯，就坐一塊夾 house 人，夾 house 人看看攏一塊上咱 back channel 我 OK 哦，攏若是買起來 back channel 我攏會 phone 你的電話為手機內面有偌濟效應。我有23千。 23千，哇，OK OK。無無無，那個做個啊 JBK 困了未啊？BK 困了未？ Almost 28千啦。28千，OK，almost 28千。一啲人一啲人擼 back channel message 我哈，但是人人愛 back channel message 我，我看看我報告者，OK。啊，誒，這間 this is called 不不不，真係特別物家來一個人共我講，the other way is to use hand sanitizer wipe in and help the emergency only。誒，OK OK，我無看到，但我這 Ronnie 抄叫我，誒，個人起手啊，等我看，誒，無，毋是，這是鬼 phantom 的。冇啦。哎呀，一啲人個咧困了內頂。北京嘅了呢？北京，OK OK，一啲人我無看到啊，無 message 啊，sometimes 我 back channel message 係 late 過來的。OK，我講聽我就這，我有70千條小。我每攏攏小英嚟，這攏做吹簫，應該是攏就是無吹咧，just。往時吹個簫，往時你使 search 咯，成個 flower 就同我講呢。我別使可能看，其實看到我紅小影，所以我買下到攏看，所以我大70千857張小影 video 6289。哇哦！我共你講，我買電話 iPhone 是只搭，你我用只濟。嗯，你你你小影是做這 megabyte，你 phone 嘛那會接按呢濟。 OK，so 我有 iCloud 嘛，iCloud 伊是 only 你 recent 的爾，伊較有到 telephone 的，無伊是係到啲 cloud 的咯。所以你嘛是特別學 iCloud 有 subscription 咯，對對對，有逐逐個月就好咯。所以我是著讀的嘛。because 我個了個了物件就 depend on 你 iCloud 才濟，所以我是著讀的。啊，OK 啦，講個一邊先啊。然後啊，豬豬人有借過70張70千嘅時候，有人共我講，人後尾去看咧電話啫。來 iPhone，actually 我70千張啊，佢唔是我個了過頂到 before 我檢攝時我無發覺是，我是收到啲 Google Photo 時。所以我 Google Photo 是個有隻濟小影個，我還未貼入來我 iCloud 個。我 Google Photo 唔知有偌濟張吼，咱真會看到毋知。Google Photo。 Google Photo 咯。 Photo，三隻咪去 Photos 就 Google.com 嘅會看，等我 check 看。Photos，欸，無無上 account，sorry，我有隻隻 Google，無上個 Google account 就是。啊，這個 OK，哎喲，OK OK，for 普及普及 photos。photos。頂擺吼，咱無一個 external hard disk 時啊，佫真正濟小影是咱就欲做遮麻煩的物件，就是 upload 去彼種 photo bucket 啦。哦，暫時拔掉嚇。係咯，啊，甲頂日講彼個啊，摩托零寫予人彼個 website 叫咩名去啊？嚇？Flickr 啊？嚇，佫有 Flickr 對，甲了係佇彼邊了。我 Flickr 當今咪是 Flickr already downsize 咱的小影个咯。OK，我好啊。變個佫有誠濟人頂擺的 memories 甲了。哎喲，我揣著了，2000，欸，咱是幾年啊？咱舊年是幾年啊？2006、07。舊年是07欸？06、07、06。我毋知。07頭你講，07是2月啊。如果是新正，應該頭家會較清楚喎，頭家應該會較會記了。我無轉，我無轉，我無轉，我會記就是啊，就 start 2006.4 2007就是那有做舊年嗎？哦，無無，I think 06，because 我070707。啊，07咩？我07時我刪了喎，我記是我背的是刪的時，我背的，我背的時的，我會記我舊年是背嘛，我特別對來 image 嘛，舊年。哦，按呢按呢哦。欸，我係真正真正背的時，我第背的是。啊。舊年。是啊，2007啊，舊年。我無講 Google 呢。是咩？是啦。是2007，我係你刪了，我係你個背個喎。2007。 OK，按呢，我無，欸，我未看著，就一小影的我會看著。我看到我的小影是都對到去2000年，都到 year 2000，然後呢，我未看到夠咗濟。按怎會看到 the amount of photos 係咩嚇？啊，哎喲，無喎，我怎看到我 total 未？我見把這揣掉，我甲人講話 total 我的 Google 彼邊個就一小影個。7年前、10年前、13年前、14年前是幾久誒？喲，嗯，講到2007。 OK，我會困啊，我會困啊，人家成個了，我特別 edit 了，這個是無是咧 podcast 上聽下，那1點鐘50分。愛弄哪啲？愛弄點聽？這裡就欲看小影係咪個了？嚇，人家聽了，到時我是講叫人去 YouTube 哦，叫人去 YouTube 去看。這集就欲佇 YouTube 看，會較爽淡薄。對，你該會該會對，該會對。哎喲，我之前日日欲看，伊無共我講到一張 photo 是。我想我會看到多多的一張 photo 嘛，我會看到，閣無共我講。OK OK，刷刷啊，到時是人家下禮拜四個都來收聽啊，幾個故事，哇，幾個故事刺激，一直扒掉來共我講幾個故事。簡冰嘅，OK，感謝啊，下禮拜再來再見過，感謝咱的聽眾佇 Clubhouse 講甲阿妹，然後困困啊，請下請起來乾杯。啊，了個啊，阿做咩收咗我 mute？了個加工加加工加啊啊半鹹甜，這 VK 是困起啊啦，一點毋知十幾人閣閣等我再看。閣幾若人，特別甲了啥啊？掂啊啦，困起啊嚇。嗯，是哦。 OK，下禮拜，誒誒，笑起來喎啊！這個啊，巴生的。我真看無啊。誒，是伊伊毋知是對毋對哦。伊哦，sorry，是起手爾，sorry，伊講伊欲共阮講，sorry sorry。伊 normally 無起手，伊是欲起手共人講講，伊閣切掉個 Kelvin。哦，OK。嚇，這間 Kelvin Clubhouse 的 Kelvin，毋是 Google Plus 的 Kelvin。這個舉舉彼個予阿阿周的，舉舉花兼舉阿周的 Kelvin。OK，感謝各位聽眾收聽，下禮拜再見，拜！你們聽聽鬼故事，拜！哎喲，我特別訂啥物啊？我特別 fix 出來一個，我逐擺訂時候，伊會我就特別，哎喲，OK，這邊，哎呀，毋對，對毋對？OK，YouTube 的人，你當頂一擺無看，必須到這邊的訂，然後這邊的訂看訂聽 subscribe 的時，我現條落，因為就通知你會第買 T-shirt 這邊訂，OK，拜，OK，去訂訂訂訂訂。